మన జర్రీ గారిని బజ్జీలు కొనుక్కొని రమ్మని పంపితే ఏమైందో మీరే చూడండి. పాస్పోర్ట్ సైజ్ ఫోటోలకు వచ్చారా? అలా నుంచి ఉన్నారు అందరూ. ఉండమ్మాయి వస్తుంది, ఫోటో తీస్తున్నారు కదా నాకు. మైసూర్ బజ్జీ కావాలి. ఫోటోలు తీసేసుకొని హెల్ప్ చేయకుండా వెళ్ళిపోతున్నారు. అయినా హ్యాండ్ ఇవ్వడం మీ ఆడవాళ్ళకి అలవాటేలే. ఎవరూ లేరేంటి? అంకుల్, అన్న, హెల్ప్ మీ. ఒక ప్లేట్ మైసూర్ బజ్జీ కావాలి. బజ్జీ బజ్జీయే కాదు అంకుల్, మా ఊరు సంసారం అంతా నేనే తెస్తున్నా. బాబు డ్రైవరు, టిఫిన్ షాప్ ఎదురుంటే ఎక్కడ ఏం చేస్తున్నావు? పాపం అంకుల్ ఎట్టుకొని తీసుకెళ్తున్నాను. హాయ్ ఫ్రెండ్స్. మీ ఫ్రెండ్ వచ్చింది, బజ్జీలు ఎత్తే వెళ్ళిపోతుంది వేసుకొని. మా ఊడే నా క్రియేటర్, నా దేవుడు, సైంటిస్ట్ బోరా. ధన్యవాదాలు. బాయ్ బాయ్. అందరికీ థ్యాంక్ యూ. మీ సున్నితమైన చేతులతో ఫాలో, సబ్స్క్రైబ్ గుద్దేయండి. బాయ్.